예쁘지? 파이데어가. 응. 파이데어가. 빠이야. 또 파이데어가. 응. 파이데어가 진짜. 맞았다. 혼났다 야. 그럴게요. 영상을 보는 거보다. 엄청 크지? 와, 저렇게 큰 거는 도대체. 하얀 날로 보더라고. 아, 진짜? 어. 뭐 하는 거야? 대알콜이야. 왜? 그냥 알코올이래. 아, 그냥 알콜이라고? 어우, 냄새. 또 들어온다며? 아, 그래? 몰라? 저기 엄청 크다. 차 멈춰가지고. 내려오려다가 멈춰가지고. 뭐가? 차야. 이쪽이 뭐야? 아까 전에 없었는데? 어딨어? 오늘은 되게 가까이서 한다? 엄청 근데 크게 보인다. 아, 이쪽으로 왔구나. 아, 허준이가 이쪽으로 왔어? 그래. 얘들은 멀었으면 더 가깝죠. 난 이게 이쁘더라. 엄청 크다. 근데 니네 저기는 왔어? 이거 뭐야? 그 어, 왔어. 저기 있대. 어? 저기 있대. 어? 여기 어? 모르지. 트럭에다가 갖고 왔는데 거기에 그거 차 마시면서 뭐 사진 찍어가지고 보였어. 커서. 우와. 우와. 누가 더 아이, 엄청 어렸어, 나도 약간. 좋았다. 하늘에 눈을 뿌려요. 엄마 이거 다 부르기야. 아니야. 저기 연기. 연기 폭발한 다음에 이제 연기가 이제 잡지 마, 이놈아. 이쁘다. 동그란 원형은 아닌데? 동그란 원형은 아니야? 큰 게 이뻐. 어머니? 아, 확실하니까. 난 나가고가 예쁘지 나가고. 작은 게 있어? 저런 거? 이런 거? 어, 귀엽다. 이것도 이쁘긴 하네. 귀엽네.
스마일. 우와. 방금 봤어, 스마일? 어? 방금 스마일 떴는데 봤어? 그래? 응. 것 같아. 이렇게 눈 땡땡 이렇게 돼 있어. 아, 그래? 스마일이 있었어? 응. 항상 사더라고. 못 봤어, 우리 그치? 좀 오, 이렇게 크다. 색깔이 있네. 빨간색은 파란색은 초록색. 오. 어? 거미줄. 와, 이거 예쁘다. 와, 예쁘다. 아, 이거 예쁘다. 그치? 보라 색깔. 이야. 와, 이게 난 제일 예뻐, 이거. 이게 제일 큰 거. 단순하고 큰 거. 아이고, 저 포스 못 내. 그래. 저기다 사놓고 좀. 아, 어떡해. 응. 그냥 서서 보지. 그러니까, 아저씨도. 그냥 치지. 아저씨도 그냥 보지. 아이고, 차 못. 그러니까 저기다가 해놨어. 거기다 대놨어. 저거 지역 주민 아니야. 다른 사람, 아니야. 외부에서 온 사람이니까 저기다 둔 거야. 여기로 차가 다닐 거라고 생각을 못 한 거지. 그치. 아이고, 눈 오강하네. 1년에 한 번. 한번 눈 오강하니. 이야. 나. 와, 할아버지는 어떻게 와? 할아버지 안 와. 아빠는 이래. 불쌍해. 끝났어. 이래. 아직 안 끝났어. 언제 끝나? 10시. 10시. 아이고. 없이 끝난 거. 10시. 맨날 집에 10시 반에 와. 오, 이쁘다. 난 이게 이쁘더라. 어떤 거? 이게 피는 어. 향남에서도 지금 소리가 난대. 소리만 나는 거지? 소리가 난대. 뭔데 이게 무슨 소리냐고. 불꽃놀이 해요. 내가 너무 싫어. 오. 서울 보면 불꽃이 보여. 불꽃이 보인다. 이렇게 올라가는 게 보여. 아니야. 아직 아니야. 야, 이거 이뻐. 아이고 더워. 오이씨. 그거 아니네. 아직 아니야. 아 괜히 아직 5분 남았어. 오, 그냥 5분까지. 와 이거 너무 예쁘다. 회화리에서 가만하고 왜? 뭐라고? 무섭다고? 뭐가 무서워? 오 저거 봐. 와, 이거 예쁘다. 아 예쁘다. 별 모양이야. 어떡해. 아 예쁘다.
떨어진다. 안 끝났다고? 우와, 내려온다. 아이다! 다리요. 다리 있어? 별 모양이야. 어, 크다. 맞아. 어? 이거 희한하다. 토성. 비싼 집 많이 나눠주더라고. 난 이거. 자, 숨고르기 하고. 어. 끝날 때까지 끝난 게 아니야. 어. 아직 끝나지 않았어. 오, 진짜. 운동강 하네. 오. 뭐라고? 아, 그럼 동현이 내려가서. 할머니 집이 시끄러워. 야, 밑이라고 안 시끄럽겠냐? 좀 확대 좀 시켜놓지. 어? 아니, 이게 여기까지 가도 안 보이니까. 아니야! 안 끝난 거야? 끝났겠다, 이제. 끝났어. 어, 올라오는 게 안 보여. 아까 29분에 시작했거든. 지금 44분.